그 정도 설교를 들었으면 성도들의 삶이 좀 나아져야 돼요. 성도들의 신앙이 좀 나아져야 된다고. 여러분이 정말 착각하고 있는 게 있어요. 우리는 내 믿음이 나를 키웠다고 생각을 해요. 그렇지 않아요. 말씀이 여러분을 키우는 거예요. 하나님의 말씀이 여러분의 신앙을 키우고 있는 거예요. 여러분이 기도해서 믿음이 컸다? 성경 어디를 찾아봐도 기도해서 믿음이 자랐다, 그거 거짓말입니다. 믿음은 들음에서 나며, 여러분, 나는 것 자체가 들음에서 나요. 나는 것 자체가 들어야 난다고. 뭐가? 믿음의 시작이 말씀을 듣는 거예요. 들음은 하나님의 말씀으로 말미암아. 지금 여러분이 하나님의 말씀을 들을 때에 그냥 지나가는 시간, 30분 그냥 허비하는 시간 같고 흘러가는 시간 같아도요, 절대로 그렇지 않아요. 하나님은 이 말씀을 통하여 여러분에게 지금 씨앗을 뿌리고 계시는 거예요.